360도 여러분. 닭집 사장님과 인터뷰를 해보도록 하겠습니다. 5시, 6시 사이에 첫 닭이 가장 맛있다. 여러분, 첫 닭 한번 먹어볼까요? 첫 닭. 말레이시아 닭 장인입니다. 여러분, 이게 보통 일이 아니네요. 염지를 24시간 하고 여러분, 이거 한 마리 굽는데 2시간 반 이상이 소요됩니다. 야, 진짜 닭 장인이네요. 닭 장인. 친구가 나 이거 보고 내가 참 쉽게 돈을 벌고 있구나 이런 생각이 듭니다. 야, 여러분, 진짜 닭 장인입니다. 360도 장작구이 맛있습니다. 여러분. 첫 닭 드시러 오세요. 첫 닭.